안녕하세요. 금호동에 살고 있는 약수왕 김정희입니다. 반갑습니다. 네, 제가 오늘 사주를 하나 들고 왔어요. 응. 사주 한 번만 봐주세요. 응. 자, 이분은 과연 어디까지 좀 갈 수 있을까? 남자? 네, 남자예요. 근데 지금 현재의 기운을 이제 봐야 되잖아, 그치? 네네. 근데 이 사람 지금 현재의 기운을 놓고 보면 이 사람 마음을 이렇게 들여다보잖아, 그치? 네네. 힘들어. 어떤 것 때문에? 많은 압박감이 오나 봐. 압박감? 압박감에 불안감이 왔다 이 가거든. 압박감이 뭐, 너 좀 더 잘해, 뭐 이런 압박감이. 그럴 수도 있는 거지, 그치? 그러니까 기대심이라는 게 있고 주위에서 뭐 기대심이라는 것이 있고 뭐 이제 그런 건데 이 사람 이 마음을 이렇게 들여다보면 네네네. 불안해. 불안해요? 그거 엄청 압박감에 시달려. 진짜요? 그래서 이 사람이 마음을 이렇게 보잖아, 그지? 엄청 불안해. 사람들이 기대를 많이 하고 있나 봐요, 이 사람한테, 그러면? 사람이 당연히 기대를 하기, 연예인이니까 당연히 기대를 네네. 하겠지만 내가 봤을 때는 거기에 대한 것은 아니고 네. 일하는 쪽에 소속사나 뭐 이런 쪽일 수도 있겠지, 그치? 뭐 이 사람을 뭐 매니저나 네네. 뭐 소속사나 네네. 뭐 이런 쪽이겠지. 네네. 내가 봤을 때는 가까이 주위에 있는 사람으로 놓고 보니까 네네네. 하는데 이 사람이 마음적으로 스트레스도 엄청 많고 그리고 마음적으로도 압박감도 많고 네네네. 모든 게 불안감이 많아. 진짜. 그게 주위에서는 인기가 많아서 뭐 이렇게 사람을 이렇게 바라보고 뭐 이렇게 이쁨을 받겠지만 네네네. 근데 이 사람 심적으로 이렇게 내가 들여다보면 그렇게 맑지가 않아. 좋은 게 아니야. 이 사람은 그만큼 부담을 느끼고 부담감이겠지. 힘들어하나 그것도 성격 자체가 네. 완벽 아닌 완벽주의자로 보이거든. 이 사람이 그거 내성적이란 말이야. 네네. 내성적인데다가 네. 좀 자기가 실수하면 안 된다는 그런 완벽감을 가지고 있는 사람인 거지. 그러니까 이 사람이 계속 뭔가 쫓기듯이 사는 거랑 똑같아. 진짜. 그게 남들이 봤을 때는 굉장히 부러운 위치에 있고 네네. 부러운 자리에 있는데 근데 당사자는 부러움 속에 있는 거는 아니야. 행복감 속에 있는 진짜. 거는 아니야. 이거를 보고 잘 돼도 문제라고 하는 거예요? 진짜. 그래서 내가 이 사람을 지금 현재를 둘러보면 그렇다 이걸 하는 거지. 그러면 주변 지인이 압박을 하는 건가요? 아니면은 뭔가 주변 사람들 복은 좀 어때요, 이 사람 그러면? 주위에서 그러니까 이 사람한테 스트레스를 많이 주는 거지. 진짜 넌 더 잘해야 돼, 뭐 이런. 그렇지. 거. 그게 쉽게 말하자면은 자유롭게 해야 되잖아. 네네. 즐기듯이 해야 네네네. 되는데 이 사람은 자유롭지가 않고 즐기는 게 아니야. 어떻게 진짜. 놓고 보면 정말 있잖아. 이 딱 얘를 놓고 보잖아, 그지? 네네. 꼭두가시 같아. 아이고. 정말 꼭두가시 같아. 아이고. 진짜 시켜서 다 하는 거니까. 그렇게 애써 웃는 게 아닌 거지, 그치? 이 웃음이 이 쓸쓸함이 보이잖아. 본인이 그걸 이겨낼 수도 있어요?
내가 봤을 때는 석 3년은 힘든 걸로 보여요. 아 진짜 계속. 너무 힘든 걸로 보여요. 아 진짜. 힘들다. 석 3년은 힘들다. 아. 거기 얽매여 있으니, 네네네. 얽매여 있으니, 세장 속에 갇혀서, 세장 속에 갇혀 있는 새잖아, 얘가. 네네네. 그러니까 새가 세장 속에서 뽐을 내고 있으니, 네네네. 마음껏 발휘를 못 하는 거잖아. 네네네. 그치? 아유. 그런 현상인 거지. 아휴. 안타깝네. 진짜 얘는 이 심중을 몰라. 아 진짜. 진짜 돌아서잖아, 그치? 허탈감. 돌아서고 나면 허탈감. 모든 사람이 예뻐라 해주고, 모든 사람이, 뭐, 좋아라 해주고, 예뻐라 해주고, 하는 거는 다 좋은데, 이 당사자는 정말 새장 속에 갇혀있는 새와 같으니까, 얘는 정말 극도의 스트레스를 갖고 있는 거야. 그러면 극도의 스트레스를 갖고 있으면 어떻게 되겠어? 예민성이지, 그치? 진짜. 예민해. 얘는 무슨 말 한마디에도 톡 하면은 울고, 무슨 말 한마디에도 얘는 발긋하게 되고, 화를 부리는. 근데 얘는 어쩔 수 없이 갇혀있는 애기 때문에, 진짜. 갇혀있는 애기 때문에, 자유로움이 하나도 없어. 와. 딱 로보트, 꼭두같이, 진짜. 짜여진 곳에서만 사는 것이니까. 그러면은 올해는 그렇게 계속 이렇게 계속 가서 3년은 그렇게 간다니까. 갈 수밖에 없네. 그러면. 이 사람이 어떻게 해야 돼? 그럼 이 사람은? 뭐 어떻게 할 수가 없지. 달아날 수도 없어. 얘는 거기에 얽매여 있기 때문에. 아 진짜 뭐가 얽매여 있다. 이게 진짜로 왜 남들은 봤을 때는 부러운 상대자, 부러운 자리에 맞아요. 그래요. 막 그렇잖아. 네. 막 이래 돼 있으니까. 네. 근데 얘는 당사자는 고통이지. 진짜. 아무 권한이 없나 봐. 아 진짜 이분이. 아무 권한이 없나 봐. 아. 아무 권한이 없고 아무 그게 없나 봐. 아. 성격은 내성적인데다가 엄청 조용한 성미를 갖고 있거든. 아, 얘는 진짜요. 성격이 막 그렇게 포악스러운 애도 아니고 온순한 성미를 갖고 있는 거지. 근데 그러면은 주변에 압박을 주는 사람이 있을 거잖아요. 그 사람은 이 사람이 이런 상태인지를 모르나 보네요. 모르지. 계속 이제 억압을 주고 있으니까. 억압을 주고 있으니까. 혹시나 뭐 이런 질문 드리면 안 되는데 혹시나 안 좋게 생각할 수도 있어요. 이 사람이. 밤 되면 울고 있으니까. 이 사람이. 낮에는 화려한 웃음 속에 있다 하지만 밤에 혼자 덩그러니 있을 때는 슬픔이 가득하다 이제 했으니 밤에는 울고 있고 낮에는 웃고 밤에는 운다 이제 했으니까 이 사람은 남들이 갈 수 없는 자리에 있지만은 네네. 이 사람은 그 자리가 자기 옷을 안 입은 거랑 똑같은 거지. 아 진짜. 꾸며진 삶이니까. 알겠습니다. 응. 누군지 알려드릴게요. 응. 알려드려도 모를 수도 있어요. 왜냐면 트로트 가수예요. 이분. 박지현 씨라고. 몰라. 이렇게 생겼어요. 지현? 네. 잘생겼어요. 그래서 되게 주목을 많이 받았어요. 근데 제가 원래는 다른 질문을 드리려고 했는데 그냥 이거 질문 드릴게요. 이분이 미스트롯 출신이에요. 그때 약간 논란이 있었어요. 원래 이 얘기 안 하려고 했거든요. 왜냐면 너무 지난 얘기고 했는데 선생님이 말씀을 드리니까 이 얘기를 해야 될 것 같아요. 그때도 무슨 논란이 있었냐? 장윤정 씨랑 같은 소속사예요. 그래가지고 그게 초록별 미디어인데 여기서 이 박지현이라는 애를 밀어주는 거 아니냐, 뭐 맞다 아니다 뭐 이거 갖다가 논란이 있긴 있었어요. 근데 뭐 지금은 지나갔는데 선생님 말씀을 들으니까 와 그때 밀어준 애들이 혹시나 부담을 주고 있는 거라는 이 아다리가 이제 뭔가 아무튼 뭐 신적으로 이렇게 맞춰지는 거예요. 그래서 저 너무 놀래가지고 이걸 말씀을 드린 거였어요. 그러면 이 사람은 여기에 잡혀 있을 수밖에 없는데 그럼 어떻게 해야 되는 거예요, 이 사람은? 석 3년은 매여 있어야 된다니까. 앞으로 석 3년은 더 매여 있다니까. 그게 앞으로 석 3년은 힘들다는 말이 그 말인 거지. 달아날 수도 없다니까. 바뀔 수도 없다니까. 그러니까. 이 사람은 이렇게 해봐야지 저렇게 해봐야지 궁리만 하지 그 다음에는 어떤 권한이 없다니까. 이 사람은 권한이 없다니까. 와. 지금 불행하다니까 이 사람은.
어떻게 보면 그게 뭐 진실인지 뭐 아닌지 모르겠지만 달콤한 그런 뭔가 그런 대형 뭐 기획사라고 해야 되나요? 거기 들어가서 뭔가 이 사람도 잘 될 줄만 알았겠지 뭐 이렇게 될 줄은 몰랐나 보네요. 그럼 이 사람은 몰랐지. 지금 얘는 눈에 눈물이 가득해. 슬픔이 가득하다니까. 진짜 멘탈을 부여잡고 사는 것밖에 안 돼, 얘는. 아 진짜 정말 멘탈 부여잡고 사는 거야. 압박감 세상 속에 갇혀버렸잖아. 세상 속에 갇혀 있다는 거는 뭐냐면 네. 자기 권한이 없다라는 거지. 끊었다가 다시 저장. 자기가 뭔가 할 수 있는 게 없다라는 거지. 그냥 시키면 시키는 대로 하는 것밖에 안 된다는 거지. 진짜 그게 꼭두각시지. 뭐 딴 게 꼭두각시가 어디 있어. 이 사람은 거의 꼭두각시다. 그렇지. 잠시만요. 뭐를 본인 해결이 안 되니까 이게 뭐 어떻게 안 되네요 이거는. 뭐 선택권이 없다면 말 끝난 거야. 그 2등이나 했는데 음. 앞길은 어떻게 보이세요? 그건? 내가 봤을 때는 그렇게 썩 좋은 거는 아니야. 그러면 아까 석삼년이라고 했잖아요. 잡혀 있는 게 이 3년을 이 사람이 우울증이든 뭐든 자신의 힘으로 만약에 이겨내면 그 이유는 괜찮아요. 이유는 좀 괜찮지. 좀 괜찮지. 이어가는 거지. 얘는 지금 하루하루가 버티고 가는 거밖에 안 돼. 진짜 즐거운 게 없어. 그 스타로서 그 이제 그런 역경이 있는 건 이제 알겠어요. 근데 스타들도 처음에 그런 역경들을 딛고 일어나서 스타가 되잖아요. 이분 만약에 이 3년을 잘 역경을 딛고 일어나면 뭐 30대 중반에 가서는 좋아. 아 그래. 버티면 버티면 30대 중반에는 한번 활기를 칠 때가 있기는 해. 버틸 수 있어요 근데 이 사람은. 버티는 거는 어떻게든지 버텨. 얘는 그래도 그럼? 냉정함은 있어. 냉정함은 있기 때문에 또 성격이 막 이렇게 강하면서도 여린 면을 갖고 있거든. 여린 면이 있어. 그렇기 때문에 막 어디 가서 막 그렇게 남잡하지는 않아. 저거 하지는 않는데 옆에서 그래도 잡아주는 사람도 있고 하니까 버티기는 버틸 거야. 버티는 힘이 뭐 가족이에요, 귀인이에요, 뭐 아니면 본인의 힘이에요? 어떤 걸로? 아니야. 옆에 그냥 지인으로 보여. 아 귀인들, 지인들. 지인들로 보이지. 다행이네. 그건 다행이다. 가족인테는 그렇게 어두운 거를 보여주지는 않는 걸로 보이거든. 아, 강한 사람이구나. 가족인테는 어두운 걸 보여주지는 않는 걸로 보이고, 그냥 지인들 왜 지인들하고 막 같이 어울리거나 같이 얘기하고. 위로하거나 뭐 같이 이제 어울리고 뭐 이렇게 하는 걸로 이제 보이는 거지, 막 그렇게 하지는 않아. 참 연예인들이 선생님 밖에서 볼 때는 진짜 화려하고 진짜 부럽고 그래도 속사정이 이렇게 다르네요 정말로. 그게 겉은 화려함 속에 있지만, 낮에는 웃고 있는데 밤에는 슬퍼. 딱 그거지 뭐. 낮밤이 틀린 거지. 그러니까 연예인들이 사실 그런 것 같다 안 좋은 생각도 너무 많이 하는 사람들이 그동안 너무 많았잖아요. 어두워. 정말 어두운 사람이야. 좀 자기 나름대로 좀 즐기면 되는데 즐김이 없잖아. 마지막으로 여기 왔다고 생각하고 한마디 해주세요. 근데 이거는 좀 내려놔야 되지 뭐. 어차피 주어진 길을 가야 되니까 그거를 막 내 승리대로 뭐든지 바꾸려고 할 수는 없으니까 주어진 거에만 열심히 하면 된다 이렇게 생각하고 조금 내려놔야지. 싫은 거를 싫다고 자꾸 발버둥 치면 더 싫은 거거든. 본인만 힘들어지니까. 그렇지, 본인만 힘들어지니까. 알겠습니다. 네, 감사합니다. 감사합니다.